คลุกเคล้าเร่าร้อนเริงรื่น หัวเราะเดียวน้ำตาชื่น ลุ่มหลงเมามึนกอดโลกมายา เหมือนคนใจมืด ถึงแสงแห่งธรรมส่องมา ไม่หันแลนำพา สบตาพระธรรมบ้างเลย พบธรรมนำสุข สร้างทุกข์สิ้นภัย ให้แสงพระธรรมส่องใจ ไล่ความมืดเถิดเพื่อนเอ๋ย ร้อนเร่าเผาลน อย่ามัวนิ่งเฉย อย่าช้าอยู่เลย ทางนี้ทางสว่างธรรม รุ่งฟ้ารุ่งธรรมนำแสงสว่าง แสงทองส่องทั่วโลกกว้าง แสงธรรมส่องทางหัวใจมืดดำ ไขว่คว้าดิ้นรน ว่ายวนอยู่ในกรงกรรม หลงทางลูบคลำ เชิญมาพบธรรมนำสุข พบธรรมนำสุข สร้างทุกข์สิ้นภัย ให้แสงพระธรรมส่องใจ ไล่ความมืดเถิดเพื่อนเอ๋ย ร้อนเร่าเผาลน อย่ามัวนิ่งเฉย อย่าช้าอยู่เลย ทางนี้ทางสว่างธรรม รุ่งฟ้ารุ่งธรรมนำแสงสว่าง แสงทองส่องทั่วโลกกว้าง แสงธรรมส่องทางหัวใจมืดดำ ไขว่คว้าดิ้นรน ว่ายวนอยู่ในกรงกรรม หลง กราบนมัสการ สวัสดีญาติธรรมทุกท่านเจ้า วันนี้วันเสาร์ตี้ 7 นะเจ้า เดือนตุลาคม ต๋ามตี้สัญญากั๋นไว้นะเจ้า กลับมาพบกับทนายก้อยล้อลอกับรายก๋านสาระกฎหมายนะเจ้า เกี่ยวกับกรอบของชีวิตในโลกมนุษย์นะเจ้า มันมีสองอย่าง กรอบของชีวิตในโลกมนุษย์ ด้านก๋านอยู่ร่วมในสังคมนะเจ้า กรอบของชีวิตมนุษย์เฮาในเรื่องของก๋านนับถือนะเจ้า นับถือศาสนา ถามว่านะเจ้า มีคนตั้งคำถามว่า ก๋านนับถือศาสนานั้น เปิ้นบังคับก่อว่าจะต้องนับถือศาสนาไหน หรือเฮาบ่นับถืออะหยังเลย กฎหมายเปิ้นจะบังคับหื้อเฮานับถือได้ก่อนะเจ้า รัฐธรรมนูญนะ ที่มาทั้งหมดทั้งมวลนะเจ้า กฎหมายที่เป็นแนวบรรทัดฐานในก๋านดำรงชีวิตประจำวันนะเจ้า สาเหตุตี้เปิ้นหื้อเฮากำหนดชีวิตเฮาเองว่าเฮานับถือศาสนาอะหยัง เพื่อที่จะดูว่าเฮาจะปฏิบัติตั๋วอย่างไรนะเจ้า แล้วเปิ้นก็จะได้เตรียมนะเจ้า เตรียมนึ่ง คุณนับถือศาสนาพุทธ คุณก็ต้องมีด้านพิธีกรรมนะเจ้า นึ่ง ศีลห้านะเจ้า ก๋านรับศีล ก๋านปฏิบัติต๋ามศีลนะเจ้า ถ้าเป๋นศาสนาอิสลามนะเจ้า ก็จะมีก๋านปฏิบัติ ตั๋วในก๋านละหมาดนะเจ้า นั่นก็คือเปิ้นจะเตรียมสถานที่ไว้หื้อความสะดวกกับคุณนั่นเองนะเจ้า แต่ถ้าใผบอกว่าฉันบ่นับถือศาสนาใดๆ ทั้งสิ้นนะเจ้า นับถืออย่างเดียวคือเงินนะเจ้า ก็เป๋นไปต๋ามนั้นนะเจ้า เพราะว่าเปิ้นก็บ่ต้องมาเตรียมสถานที่ เตรียมก๋านดูแล บ่ว่าก๋านวางตั๋วในสังคม หรือบ่ว่าก๋านปฏิบัติตั๋วกับคุณในก๋านให้เกียรติในรูปแบบของแต่ละศาสนาที่คุณนับถือกั๋นนะเจ้า ปัจจุบันนี้ก็มีพุทธ คริสต์ อิสลาม ซิกข์นะเจ้า แล้วก็ฮินดูนะเจ้า ตี้ทนายก้อยพบเจอมาในก๋าน เปิ้นฮ้องว่าหยังก่อ ตี้มันน่าจะติดเนาะ มันติดอยู่หั้นหน่อย มันนึกบ่ออก มันเลยติดอยู่หั้นน่ะ สุมาอภัยนะเจ้า ห้าศาสนาสำหรับก๋านทำพิธีนะเจ้า เจริญ เปิ้นฮ้องว่าถวายพร ถวายพระพรนะเจ้า ถวายพระพรองค์สมเด็จพระมหากษัตริย์ อะหยังลักษณะนั้นนะเจ้า ห้าศาสนา มีอะไรบ้างนะเจ้า ตี้เปิ้นมาตี้อุปคุตนะเจ้า บ่ใจ้อุปคุต พุทธสถานนะเจ้า พุทธสถาน เปิ้นก็จัดห้าศาสนากั๋น กระทรวงวัฒนธรรม หื้อทางราชการรับรองศาสนาในประเทศไทยไว้ห้าศาสนา พุทธนะเจ้า อิสลาม คริสต์นะเจ้า ศาสนาพราหมณ์ฮินดู และศาสนาซิกข์นะเจ้า พราหมณ์ฮินดู และก็ซิกข์ มีห้าศาสนาตี้เปิ้นจัดถวายพระพรนะเจ้า ห้าศาสนาที่พระมหากษัตริย์ได้ทรงอุปถัมภ์ในประเทศไทยนะเจ้า แต่ว่าของเฮานี้โดยหลักก็ 104.5 เมกะเฮิรตซ์ เป๋นคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า คลื่นนี้เราได้ศึกษาเฮียนฮู้ฮีตฮอยล้านนาของเฮาได้หลายรูปแบบนะเจ้า ล่าสุดนะเจ้า แล้วก็ยังบ่สิ้นสุดเตื้อนะเจ้า สิ้นสุดในแหมบ่กี่วันนี้ก็คือก๋านตานก๋วยสลากนะเจ้า ก๋วยสลากก็คือก๋านตานหื้อคนต๋าย บ่ว่าจะเป๋นเอาทุกอย่างนะเจ้า อุปกรณ์ที่ใช้ในชีวิตประจำวันเนี้ยใส่เข้าไปในก๋วย แล้วก็มีข้าว มีอาหารสุกนะเจ้า แล้วก็มีน้ำ มีทุกอย่าง อุปกรณ์ทุกอย่างตั้งแต่หัวจรดเท้านะเจ้า หวีเอยนะเจ้า กระจกเอยนะเจ้า ถามว่าตุ๊เจ้าเปิ้นก็บ่ใจ้ใจ๊หวี แล้วยังตานหวี เปิ้นตานหื้อคนต๋ายนะเจ้า เปิ้นบ่ได้ตานหื้อคนเป๋นนะเจ้า แล้วก็บ่ได้ตานหื้อตุ๊เจ้า วัตถุประสงค์ก็คือหื้อคนต๋ายได้ฮับสิ่งนั้นนะเจ้า โดยเป๋นความเชื่อต๋ามฮีตฮอยล้านนานะเจ้า ถ้าเป๋นคนตางใต้เปิ้นก็ว่าเทกระจาดกั๋นเนาะ แล้วคนตางอีสานทนายก็บ่ฮู้ว่าเปิ้นมีอะหยังนะเจ้า แต่ตี้แน่ๆ ก็คือบ้านเฮาก็คือฮีตฮอยบ้านเฮาต้องก๋วยสลากนะเจ้า เป๋นก๋านตานในเดือน เปิ้นฮ้องเดือนอะหยัง เดือนกันยาตี้ผ่านมา ต้นกันยา ประมาณต้นกันยาหรือป๋ายตุลานี้ตี้ผ่านมานะเจ้า บ่กี่วันตี้ผ่านมา ทนายก้อยก็วันตี้ 1 ของตุลาคม วัดนันทารามเปิ้นมีก๋านตานก๋วยสลาก แล้ววันพรุ่งนี้นะเจ้า วันพรุ่งนี้วันตี้ 8 นะเจ้า ตี้หมื่นสามนะเจ้า แล้วก็วันตี้ 14 วัดธาตุคำ เป๋นวัดตี้ท่านพระครูอดุลศิลกิจนะเจ้า เจ้าคณะตำบลไหยา เป๋นเจ้าอาวาสนะเจ้า ท่านเป๋นองค์ เปิ้นฮ้องว่าองค์ตี้ฮู้เรื่องในฮีตฮอยล้านนาต๋ามประเพณีวิธีการสืบ เหตุผลของแต่ละประเพณีตี้มีก๋านสืบทอดสืบต่อกั๋นมานะเจ้า และหลายตี้เปิ้นก็จะนิมนต์ท่านพระครูอดุลศิลกิจไปต๋ามหลักวิชาของฮีตฮอยล้านนา ท่านจะแม่นยำ แล้วอีกท่านนึ่งนะเจ้า อีกท่านนึ่งเปิ้นฮ้องว่า ท่านอาจารย์ พระอาจารย์เจ้าอาวาสวัดสารภีนะเจ้า ตำบลยางเนิ้งสารภี เปิ้นบอกว่าประเพณีล้านนา 12 เดือนนะเจ้า 1 เดือนจะมีนึ่งอย่าง 12 เดือนก็มี 12 อย่างนะเจ้า เอ๊ะ ทนายก้อยบ่ได้เปียหนังสือหั้นนั้นมา ต๋ามฮอยฮีตคนเมืองจากประเพณี 12 เดือนนะเจ้า เดือนนึ่งนะเจ้า เดือนนึ่ง เดือนเกี๋ยง อย่างเดือนตุลาเนี่ยคือเดือนเกี๋ยง เปิ้นบอกเดือนนึ่งนี้จะมีประเพณีออกพรรษา สลากพัดนะเจ้า ก่อนออกพรรษาก็จะมีตานก๋วยนะเจ้า แล้วก็เดือนสองมันอยู่ในพรรษาอยู่ บ่ใจ้ออกพรรษา ประเพณีอยู่ในพรรษาก็คือตานก๋วยสลาก สลากพัด เดือนสอง เดือนยี่ เดือนยี่จะเป๋นเดือนพฤศจิกายนนะเจ้า มีประเพณีลอยกระทงนะเจ้า ยี่เป็ง ทอดผ้าป่า ตั้งธรรมหลวง เทศน์มหาชาตินะเจ้า และเดือนสาม เดือนอ้าย เป๋นเดือนธันวา มีประเพณีเทศน์มหาชาติ แต่งงานฮ้องขวัญเข้านะเจ้า เดือนสี่ มกรานะเจ้า เดือนสี่ ถ้าเป๋นปี๋สากลก็จะเป๋นเดือนมกรา เดือนนึ่ง แต่ว่าต๋ามฮีตฮอยล้านนาเฮาจะเป๋นเดือนสี่ มีประเพณีตานข้าวใหม่นะเจ้า ขึ้นบ้านใหม่ ตานหลัวนะเจ้า หลัวก็คือฟืน ฟืนตี้เปิ้นเอามาจุดนะเจ้า หื้อพระเจ้า เพราะว่ามันเข้าหน้าหนาวนะเจ้า เพราะเปิ้นก็ตานหลัวถวายพระเจ้านะเจ้า เดือนห้าคือเดือนกุมภา ประเพณีปอยหลวงตั้งชานหลวงนะเจ้า แล้วก็เดือนหก มีนาคม ประเพณีทำบุญปอยน้อย บวชเณร ขึ้นพระธาตุสมโภชพระพุทธรูปนะเจ้า ก็เบิกเนตรนั่นแหละเจ้า เดือนมีนานี้เปิ้นจะเบิกเนตร อย่างของวัดนันทารามเปิ้นก็จะมีสรงน้ำพระธาตุนะเจ้า วัดนันทารามจะสรงน้ำพระธาตุในเดือนมีนาคม แล้วก็มีตั้งธรรมหลวง เบิกเนตรพระพุทธรูปนะเจ้า เดือนเจ็ด เมษายนก็จะมีสงกรานต์ ตานประเพณีปี๋ใหม่นะเจ้า สระเกล้าดำหัวนะเจ้า ก็คือส่งเคราะห์นะเจ้า มีประเพณีส่งเคราะห์ แล้วมีประเพณีฮับโจ้ก สืบชะตานะเจ้า วันเดือน 7 เมษา ส่วนมากเปิ้นจะบวชลูกแก้ว เลี้ยงผีปู่ย่า พิธีสู่ขวัญสืบชะตาบ้านเมืองนะเจ้า ก็คือส่งเคราะห์ลักษณะนั้น เปิ้นฮ้องว่าหยังก่อ ขึ้นเท้าทั้งสี่นะเจ้า ขึ้นเท้าทั้งสี่ มีประเพณีก๋านขึ้นเท้าทั้งสี่นะเจ้า เพื่อเลี้ยงเทวดา เบื้องบน เบื้องซ้าย เบื้องขวา เบื้องล่างนะเจ้า สี่ทิศ แล้วก็แม่ธรณีเจ้าที่ ตี้ปกปักรักษาบ้านจองหอเฮือนนะเจ้า แล้วก็เดือน 8 เดือน 8 นี่จะเป๋นเดือนพฤษภาคม ประเพณีบวชเณร วิสาขบูชา ไหว้พระธาตุ เข้าอินทขิลนะเจ้า ของเจียงใหม่เฮาก็เข้าอินทขิลกั๋นนะเจ้า ส่วนมากก๋านเข้าอินทขิลนี่จาวบ้านเปิ้นก็บอกว่าไปใส่ขันดอก จริงๆ แล้วก็คือเอาดอกไม้ธูปเทียนไปปู๋จาเสาอินทขิลนะเจ้า ปู๋จาเทวดานะเจ้า เทวดายักษ์ตี้เปิ้นลงมาดูแลปกปักรักษาเสาอินทขิลนะเจ้า เพราะว่ามันจะบอกเถิงฤดูกาล ต้นฤดูกาลของหน้าฝนตี้เข้ามานั่นเองนะเจ้า แล้วก็เดือน 9 นะเจ้า เดือน 9 นี่ถ้าเป๋นฮีตฮอย บางตี้เปิ้นก็จะบอกว่าไหว้พระธาตุนะเจ้า แต่ว่าของทนายก้อยสืบต่อจากบิดามารดามาเนาะ ป้อแม่ของทนายก้อยเองก็จะเป๋นก๋าน เลี้ยงผีปู่ย่านะเจ้า เปิ้นจะไหว้เดือนเก้ากั๋น เดือนเก้า เดือนมิถุนานะเจ้า แหมอย่างคนเฒ่าเปิ้นบอกว่าเดือนเก้าเนี่ยฝนมันจะมา เมื่อฝนมาปลูกผักปลูกไม้จะดี จะติดนะเจ้า อย่างผลไม้ตี้กิ๋นง่ายกั๋น ทุกคนชอบกิ๋นเวลา บ่ใจ้ชอบกิ๋น ชอบอู้เถิงเวลาทำงาน ขอหื้อมันกล้วยๆ นะเจ้า กล้วยทุกชนิด ถ้าปลูกเดือนเก้านี่จะดีมากเลยนะเจ้า แล้วก็เดือน 10 นะเจ้า เดือน 10 กรกฎาคมมีประเพณีเข้าพรรษานะเจ้า แล้วก็เดือน 11 สิงหาคม ประเพณีตานข้าวคนเฒ่าจ๋ำศีลนะเจ้า อันนี้ทนายก้อยก็บ่แน่ใจ๋ ยังบ่เกยเจอเตื้อนะเจ้า เดือนสิงหา ตานข้าวคนเฒ่าจ๋ำศีล เดือน 12 นะเจ้า เดือน 12 เดือนกันยาตี้ผ่านมาก็คือสลากภัตนั่นเองนะเจ้า ประเพณีตางเหนือบ้านเฮานั้นมักเกี่ยวข้องกับอาชีพของจาวบ้านเป๋นส่วนใหญ่ ประเพณีมีหลายอย่างประมาณ 40 กว่าประเพณี แต่ละอย่างก็กล่าวถึงประเพณีที่น่าสนใจเกี่ยวข้องกับวิถีชีวิตในปัจจุบันนะเจ้า อย่างปอยหลวงเนี่ยนะเจ้า เป๋นประเพณีตี้สำคัญอย่างนึ่งของคนบ้านเฮาตี้ยึดถือปฏิบัติสืบทอดกั๋นมาเป๋นเวลาเมินแล้วนะเจ้า มีหนังสือของท่านนึ่ง อ๋อ ประเพณี 12 เดือน เขียนโดย รวบรวมโดยของอาจารย์มณี พยอมยงค์นะเจ้า อาจารย์มณี พยอมยงค์ เล่มนี้ท่านเจ้าอาวาสวัดสารภีนะเจ้า สารภี เปิ้นได้เมตต๋าแนะนำทนายก้อยว่า ทนายก้อย ฮีตฮอยบ้านเฮาอะ ต้องหื้อไปอ่านหนังสือของอาจารย์มณี พยอมยงค์ ประเพณี 12 เดือนนะเจ้า ทนายก้อยก็เงี่ยหูฟัง มันคืออะหยังประเพณี 12 เดือน เปิ้นก็อธิบายความหมายว่า 12 เดือนนี้ก็คือมีเดือนละประเพณีนะเจ้า โดยประมาณนะเจ้า ประเพณีปอยหลวงก็เป๋นตี้ฮู้กั๋นเนาะ ถ้ามีงานอะหยังเฉลิมฉลองรื่นเริงตี้เป๋นประเพณีหลวง หมายถึงยิ่งใหญ่นั่นเองนะเจ้า กำว่าปอยหลวงก็คืองานเฉลิมฉลองรื่นเริงที่ยิ่งใหญ่นั่นเองนะเจ้า ประเพณีสืบชะตา สืบชะตาอย่างทำบุญแจ่งนะเจ้า เปิ้นจะทำบุญเดือนเก้า โดยประมาณเดือนมิถุนานะเจ้า ตี้ทำบุญแจ่งเมืองนะเจ้า ประตู๋เมืองทั้งหลายนะเจ้า สืบชะตาเป๋นพิธีกรรมตี้นิยมในโอกาสต่างๆ นะเจ้า บ่ว่าจะปอยหลวง หรือบ่ว่าทำบุญแจ่งเมือง หรือบ่ว่าจะงานบุญวัดนะเจ้า เปิ้นก็จะมีซุ้มสืบชะตาหื้อกับจาวบ้านนะเจ้า เพื่อต่อชะตาหื้อยืนยาวสืบไป พิธีนี้เป๋นพิธีที่ต้องอาศัยคนและเครื่องประกอบพิธีมากที่สุดพิธีหนึ่ง แต่อาจจัดร่วมกับพิธีอื่นได้ อย่างเช่น สืบชะตาหื้อคนตี้เป๋นฆราวาส หรือพระผู้ใหญ่นะเจ้า หรืออาจสืบชะตาหื้อกับหมู่บ้านเมือง หรือยุ้งข้าวก็ได้ อย่างทำบุญแจ่งเมืองประตู๋เมืองทั้งหลายก็มีทำบุญสืบชะตาตวยนะเจ้า แล้วก็จะมีพานตี้มีลักษณะสามมุมนั้นเปิ้นฮ้องว่าขันแก้วตังสามนะเจ้า เอาดอกไม้ไปวางแต่ละมุมสามมุมนะเจ้า คือขันแก้วตังสามนี้มีไว้เพื่อสุมาคารวะนะเจ้า สุมาคารวะเทพยดาทุกอย่างที่อยู่ในวัดนะเจ้า สิ่งศักดิ์สิทธิ์ที่อยู่ในวัดนะเจ้า ประเพณีตานข้าวสลาก คนเมืองฮีตฮอยเปิ้นก็ว่ากิ๋นก๋วยสลาก หมายถึงว่าเตรียมสิ่งของเครื่องใจ๊ตึงหมดตี้ทนายก้อยเล่าหื้อฟังว่า เครื่องอุปโภคบริโภคเครื่องใจ๊ตั้งแต่หัวจรดเท้านะเจ้า สำหรับพระภิกษุสงฆ์หรือว่าบางคนเปิ้นต้องก๋านตานหื้อผู้ล่วงลับไปแล้ว สิ้นสุดก่อนเดือนเกี๋ยงดับนะเจ้า ก็คือ แล้วก็มีประเพณีเข้าอินทขิลนะเจ้า บูชาสักการะเสาหลักเมืองนะเจ้า หมายถึงเสาหรือหลักหน้าประตู๋เมือง เสาเขื่อนหรือเสาหลักเมืองอินทขิลของเจียงใหม่ ตั้งอยู่ภายในวัดเจดีย์หลวงนะเจ้า ขึ้น 13 ค่ำถึง 15 ค่ำนะเจ้า เดือน 8 ก็มีพิธีบูชาเสาหลักเมืองหรือเสาอินทขิลของทุกปี๋นะเจ้า ประเพณียี่เปงลอยกระทงนะเจ้า แล้วก็มีปี๋ละครั้งนะเจ้า ยี่เปงอยู่ที่ขบวนแห่แต่ละวัด แต่ละโรงเรียน แล้วแต่เขาจะ ใผจะแสดงความประสงค์เข้าร่วมในก๋านกิจกรรม เปิ้นแห่ขบวนนะเจ้า มีกระทงน้อย ยี่เป็งกระทงน้อย ยี่เป็งกระทงใหญ่นะเจ้า แล้วก็แล้วแต่ใผจะร่วมในกิจกรรมในวันไหนนะเจ้า เปิ้นทำเพื่อสุมาคารวะแม่น้ำนะเจ้า แล้วก๋านปฏิบัติในแต่ละฮีตแต่ละฮอย มันเปิ้นก็บอกว่า ก็อยู่ตี้ว่าหมู่เฮาจะปรับตั๋วเข้ากับเหตุก๋ารณ์ในปัจจุบันตี้สุดนะเจ้า ว่าจะสะดวกอย่างไร แต่ก่อนนี้จะต้องเป๋นกระทงตี้ทำจากต้นกล้วยใบต๋อง ต่อมาก็มีวิวัฒนาการเป๋นโฟมนะเจ้า บอกว่ามันเบาดี ลอย เก็บง่าย อย่างลักษณะนั้น แต่ปัจจุบันนี้ก๋ายเป๋นว่ากระทงกระดาษ กระทงโฟม เป๋นขยะตี้ทำหื้อบ่เน่าและลอย พูดง่ายๆ คือเพิ่มขยะในแม่น้ำลำคลอง ทำหื้อเกิดความเสียหายกับสิ่งแวดล้อมนะเจ้า เปิ้นก็เลยหื้อลดละเลิกขยะกั๋น โดยบางคนก็บอกว่า เออ ถ้าบ่เอาโฟม เอาเป๋นขนมปังได้ก่อ ป๋าได้กิ๋น อันนั้นก็เป๋นมิตรตี้ดีกับสิ่งแวดล้อมนะเจ้า ก็บางคนก็ต๋ามโคม ต๋ามประทีป เพื่อประดับประดาหน้าบ้าน ทำซุ้มประตู๋ป่าหน้าบ้านนะเจ้า ในลักษณะนั้น เป๋นเอกลักษณ์ตี้เปลี่ยนแปลงไปต๋ามกับกาลเวลานะเจ้า ประเพณีตี้มีในช่วงนี้ก็คือ 13 ค่ำถึง 15 ค่ำเดือนยี่เหนือนะเจ้า แล้วต่อมาก็จะมีประเพณีสงกรานต์ รดน้ำดำหัว ประเพณีสืบต่อตั้งแต่โบราณ ปรับตั๋ว แต่ก่อนนี่ก็เอาน้ำน้อยเดียว หยดกั๋นตี้มือ หดกั๋นน้อยเดียวนะเจ้า บ่าเดี่ยวนี้โคมมาเป๋นถังนะเจ้า กลุ่มท่องเที่ยวในเจียงใหม่ประกอบด้วยแหล่งท่องเที่ยวที่สำคัญ วัดวาอารามต่างๆ รวม 86 แห่งนะเจ้า สำหรับบ้านเฮานะเจ้า ประตู๋เมือง แนวกำแพงดินเก่าแก่ พิพิธภัณฑ์สถานแห่งชาติ ที่เก็บรวบรวมโบราณวัตถุที่ค้นพบในเจียงใหม่ และย่านที่นักท่องเที่ยวนิยมไปเที่ยวกันมากที่สุดนะเจ้า ก็คือถนนจ๊างม้อย ต้าแป วโรรสพระปกเกล้า ศูนย์สินค้าพื้นเมือง ไนท์บาซ่า ศูนย์วิจัยชาวเขา ศูนย์วัฒนธรรมเจียงใหม่ เป็นต้นนะเจ้า ทนายก้อยอยากแนะนำข้างๆ บ่ใจ้ข้างๆ เปิ้นฮ้องว่าอะหยังอะ ชุมชนนะเจ้า ชุมชนของคนอิสลามนะเจ้า ชุมชนบ้านฮ่อเจ้า ทนายก้อยเพิ่งไปมาเมื่อ 2 เดือนที่แล้ว มันก็เหมือนแป๊บเดียวเนาะ สำหรับทนายก้อยมีความรู้สึกว่าแป๊บเดียว คือทนายก้อยได้เข้าไปร่วมนะเจ้า กิจกรรมของคนชุมชนบ้านฮ่อที่มีอัตลักษณ์เป็นของตนเองนะเจ้า เป็นชุมชนชาวจีนยูนานนะเจ้า นับถือศาสนาอิสลามดั้งเดิมของเมืองเจียงใหม่ มีเรื่องราวในอดีตเล่ากันว่ายังคงอัตลักษณ์ดั้งเดิมที่มาจากยูนานจนถึงปัจจุบันนะเจ้า ตามถนนตรอกซอกซอย ประกอบไปด้วยอาคารบ้านเรือน ศาสนสถาน กาดนัดจีนยูนาน กาดบ้านฮ่อนะเจ้า ที่ยังบอกเล่าเรื่องราวครั้งอดีตผ่านวัฒนธรรม อาหารการกินนะเจ้า เปิ้นบอกว่า โดยลักษณะของชาวจีนยูนานที่นับถือศาสนาอิสลามนะเจ้า เปิ้นมา เปิ้นบ่ได้เลี้ยงควาย บ่ได้เลี้ยงวัวนะเจ้า เพราะฉะนั้นที่ดินเปิ้นมีน้อย ชาวจีนยูนาน เปิ้นก็บ่ฮู้จะเยียะใดนะเจ้า โดยลักษณะเปิ้นเมื่อมีน้อย เปิ้นก็ใช้วิธีสร้าง ส่งลูกหลานเฮียนสูงๆ แล้วก็สร้างตึกขึ้นมา จากมีน้อยเดียวก็สูงขึ้นไปในอากาศ พื้นที่ใช้สอยก็มีมากขึ้นนะเจ้า ของชาวจีนยูนนานที่นับถือศาสนาอิสลาม เรียกว่าชุมชนบ้านฮ่อนะเจ้า ศูนย์กลางชุมชนครั้งอดีต ณ บ้านขุนชวงเลียงนะเจ้า บ้านขุนชวงเลียง บ้านขุนชวงเลียง เจิ้งชงหลิงนะเจ้า หรือบ้านลือเกียรตินะเจ้า ขุนชวงเลียง เจิ้งชงหลิง หรือบ้านลือเกียรติ คือสถานที่ประกอบพิธีกรรมทางศาสนาของชาวจีนยูนนาน ครั้นมีชาวมุสลิมเพิ่มขึ้นจึงมีการสร้างมัสยิดขึ้นใหม่ในปี๋ 2458 นะเจ้า นี่คือเป๋นเรื่องเล่าตี้ทนายก้อยได้ฮับเล่ามาจากผู้อาวุโสของชุมชนชาวจีนยูนนานนี้นะเจ้า มัสยิดหลังแรกของชาวจีนยูนนานก็คือ อยู่ตี้เจียงใหม่นี้เป๋นตี้ฮู้จักในนามมัสยิดเฮดายาตูลอิสลามบ้านฮ่อนะเจ้า แล้วมีก๋านรื้อถอนอาคารหลังเดิมและก่อสร้างใหม่หลังปัจจุบันเมื่อปี๋ 2509 นะเจ้า จุดเริ่มต้นของชาวจีนมุสลิมตี้มาประกอบพิธีทางศาสนา ณ บ้านของขุนชวงเลียง คือจวนกั๋นมาตั้งฮ้านค้าตลาดชุมชนน้อยๆ บอกเล่าต่อปากต่อปาก จนก๋ายเป๋นศูนย์รวมของผู้คนนะเจ้า ทั้งภายในและภายนอกชุมชน ป้อก๊าแม่ก๊าต่างนำสินค้าตี้ดูแปลกต๋า พืชผักผลไม้จากพื้นที่สูงบนยูนนานนะเจ้า วัตถุดิบก๋านปลูกอาหารหลายๆ ชนิดนะเจ้า อาหารก๋านกิ๋นตี้จวนหื้อจิมนะเจ้า อาทิ ข้าวแรมฟืนนะเจ้า ข้าวโพดทอดยูนนานนะเจ้า อันนี้ลำแต๊ๆ นะเจ้า ข้าวแรมฟืนนี่ทนายก้อยได้กิ๋นแล้ว อร่อย เปิ้นหอม หอมกระเทียมเจียวนะเจ้า ตี้คั่วใหม่ๆ แล้วก็หอมทอดนะเจ้า ข้าวหมกนะเจ้า ข้าวหมกตี้สีเหลือง แล้วมีไก่โปะหน้านะเจ้า ไก่เปิ้นเอาไก่ขมิ้นเนาะ เปิ้นเอานึ่งหรือว่าต้ม ทนายก้อยก็บ่แน่ใจ๋นะเจ้า หลายสีสัน ปัจจุบันกาดบ้านฮ่อได้ก๋ายเป๋นอัตลักษณ์ของชุมชนชาวจีนมุสลิมยูนนาน ตี้อยู่คู่บ้านเฮามาสามทศวรรษนะเจ้า นี่เป๋นเรื่องเล่าตี้ลงทางเว็บเพจของท่านวิรยุทธ์ ไตรสูงเนิน นักจดหมายเหตุชำนาญการนะเจ้า หอจดหมายเหตุแห่งชาติเฉลิมพระเกียรติสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถเจียงใหม่นะเจ้า ก็คือแฮชแท็กกาดบ้านฮ่อนะเจ้า แฮชแท็กเมืองเชียงใหม่นะเจ้า คณะทำงานตี้รวบรวมก็เป๋นประวัติและพัฒนาการของศาสนาในเจียงใหม่เมื่อปี๋ 2539 เป๋นมรดกศาสนาในเจียงใหม่นะเจ้า นพบุรีการพิมพ์ เปิ้นเป๋นพิมพ์ไว้ ลงเว็บเพจทนายก้อยก็เข้าไปดู แล้วก็เอามาเล่าต่อนะเจ้า แต่จุดประกายแห่งการตี้นำมาเล่านี้เนื่องมาจากว่า ทนายได้เข้าไป เปิ้นฮ้องว่าอาสาสมัครการท่องเที่ยว สัมมนาท่องเที่ยวนะเจ้า สัมมนาท่องเที่ยว ทนายก้อยก็เข้าไป แล้วเปิ้นมีข้าวจี่นะเจ้า ข้าวจี่ บ้านเฮาฮ้องว่าข้าวจี่ แต่ว่าคนอิสลามเปิ้นฮ้องว่าหยังบ่ฮู้นะเจ้า เปิ้นเอาข้าวมาทำย่างกับไข่บนเต๋าถ่าน บางคนก็ทำเป๋นเต๋าร้อนนะเจ้า ลักษณะนั้น หอจดหมายเหตุเฉลิมพระเกียรติเกี่ยวกับชุมชนบ้านฮ่อนะเจ้า คนจีนยูนนานนี้มีอัตลักษณ์อยู่อย่างนึ่งนะเจ้า เปิ้นจะยืดหยุ่นและยึดโยงเฉพาะบางเหตุการณ์ แต่ทนายก้อยชอบวัฒนธรรมของคนจีนมุสลิม หรือว่าคนมุสลิม บ่ว่าแขกมุสลิมทางไหน อย่างนึ่งนะเจ้า ก็คือผู้หญิงมีก๋านโพกหัวนะเจ้า โพกหัวปิด แล้วก็ปิดหน้านะเจ้า แล้วก็โพกแต่งตั๋วในลักษณะนั้น ทนายก้อยว่ามันปลอดภัยดีนะเจ้า สำหรับเฮาเป๋นผู้หญิงนะเจ้า คือปิดหมดก็ไปไหนก็มันบ่ล่อแหลมนะเจ้า บ่ล่อแหลมกับลักษณะความเป๋น และความเป๋นคนของพุทธสถานนี่นะเจ้า พุทธสถานนี่จะมีห้าศาสนา เปิ้นมาปฏิบัติศาสนิกสัมพันธ์เจียงใหม่นะเจ้า เปิ้นจะมีปฏิบัติศาสนิกสัมพันธ์ เมื่อ 12 สิงหาก็มีการทำการถวายพระพรนะเจ้า ศาสนาพุทธ คริสต์ อิสลาม พราหมณ์ ฮินดู ซิก ในส่วนของคาทอลิกก็มีบาทหลวงสังฆมณฑลเจียงใหม่ ร่วมถวายพระพรองค์สมเด็จพระนางเจ้าสิริกิติ์ บ้านเฮาดีอย่างนะคะ การเชื่อมโยงระหว่างศาสนาคือพยายามที่จะยอมรับซึ่งกันและกันนะเจ้า เจียงใหม่เฮาบ่เกิดเหตุการณ์รุนแรงในการลักษณะต่อต้านซึ่งกันและกันนะเจ้า อยู่กันด้วยมิตรกะจิตมิตรกะใจ๋นะเจ้า มีน้ำจิตน้ำใจ๋ต่อกันนะเจ้า ด้วยสาเหตุที่ทนายก้อยชอบการแต่งกายของวัฒนธรรมของคนอิสลามตรงที่ว่าให้ผู้หญิงปิดหมด เมื่อปิดหมดแล้ว ลักษณะการยั่วยุในทางเพศมันก็ไม่เกิดขึ้นนะเจ้า ไปตี้ไหนก็จะปลอดภัยสำหรับผู้หญิงคนนั้นนะเจ้า ทนายก้อยเห็นด้วยนะเจ้า แหมอย่างนะเจ้า ถ้าปิดหมด แสงแดดตี้มันจะโดนผิวหนัง เฮาก็บ่ต้องเสียสตางค์ก้าทาฝ้านะเจ้า สังเกตผิวหนังผู้หญิงเฮาตี้อยู่ในร่มผ้านะเจ้า จะขาว จะบ่ค่อยมีรอยด่าง แต่ถ้าผิวตี้มีรอยด่างก็คือผิวตี้จะโดนแดด อย่างแขนเอี้ยนะเจ้า ถ้าเปิดเสื้อแขนกุด สังเกตฝรั่งละอ่อนน้อยๆ นะเจ้า ผิวเปิ้นจะสวยมากเลยนะเจ้า แต่ผู้หญิงฝรั่งชอบที่จะใส่เสื้อผ้านะเจ้า ใส่เสื้อผ้าที่เปิด แล้วตากแดดเตี้ยงวันลักษณะนั้นทำหื้อเกิดเป๋นฝ้าง่าย อายุมากทำหื้อเกิดเป๋นฝ้านั่นเองนะเจ้า ไปตี้ไหนก็เกิดอันตรายกับความเป๋นผู้หญิงนะเจ้า ก็คือเพศตรงกันข้ามเห็นก็อดบ่ได้นะเจ้า เกิดเป๋นลักษณะการยั่วยุทางเพศไปในบางครั้ง โดยตี้สังคมบ้านเฮาบ่เกยเปิดมากเกินไปแบบนั้นนะเจ้า เมื่อวิวัฒนาการของฝรั่งเข้ามาในลักษณะนั้น ผู้หญิงก็ใส่ขาสั้นนะเจ้า ผู้จายก็เกิดอดบ่ได้ แต่ว่าในลักษณะของผู้หญิงอิสลามเนี่ยก็คือปิดหมดเลย ตั้งแต่หัวจรดเท้านะเจ้า คนเป๋นสาวๆ ผิวเปิ้นจะงามเนียนนะเจ้า คนบ้านเฮาผิวงามเนียน เพราะแดดจะบ่แฮงเต้าคนตางยุโรปหรือคนตางสหรัฐอเมริกานะเจ้า ในลักษณะนั้น ทีนี้ เอ้ย อย่างทนายก้อยถึงบอกว่าในลักษณะที่การแต่งตั๋วบางครั้งเกิดเป๋นการยั่วยุในทางเพศได้เหมือนกั๋นนะเจ้า ลักษณะก๋านแต่งตั๋วตี้เกิดทำหื้อยั่วยุในทางเพศ แล้วผู้จายบางคนบ่สามารถควบคุมอารมณ์ความต้องการทางเพศได้ หรือเมื่อเกิดความต้องการทางเพศแล้ว บ่สามารถที่จะออกไปหาแหล่ง หรือบ่สามารถที่จะหาวิธีการที่เปิ้นฮ้องว่าทางพระพุทธศาสนาดับกิเลสนะเจ้า ดับกิเลสกามฉันทะได้ บ่ฮู้กลวิธีกระบวนการในการดับกิเลสในทางกามฉันทะได้นั้น ทำหื้อเกิด ไปกระทำการกับหญิงตรงกันข้ามที่ไม่ใช่ภรรยาตนเอง ปัจจุบันนี้แม้กระทำกับหญิงที่เป็นภรรยาตนเอง และภรรยาตนเองบ่ยอม ก็เป็นความผิดกฎหมายได้เหมือนกันนะเจ้า ถือว่าข่มขืนภรรยาตนเอง ก็มีความผิดกฎหมาย แต่ว่าโดยลักษณะแล้ว เปิ้นบอกว่าเมื่อข่มขืนภรรยา แต่ถ้าภรรยาบอกว่าหื้ออภัย แม้ไปแจ้งความแล้วภรรยาหื้ออภัยก็คือพ้นจากที่จะต้องรับโทษตรงนั้นนะเจ้า เพราะฉะนั้นก่อนจะมีอะไรกับภรรยาตนเองก็สะกิดสะกิด คุณพร้อมไหม ในลักษณะคุณยอมไหมนะเจ้า เพราะว่าบางครั้งผู้หญิงอาจจะบ่พร้อมนะเจ้า ด้วยสุขภาพกาย สุขภาพใจนะเจ้า สุขภาพกายก็ระยะเวลาตามปกติของผู้หญิงบ่สามารถจะมีเพศสัมพันธ์ได้นั่นเองนะเจ้า สุขภาพใจอาจจะไปทำงานมา อาจจะเจ็บช้ำน้ำใจอะไรมาสักอย่าง แต่บ่สามารถจะอู้ออกมาได้ ฟีลลิ่งตรงนั้นอาจจะบ่มีในลักษณะนั้นนะเจ้า แต่ว่าในลักษณะที่ผู้จายตี้ไปทำกับผู้หญิงนะเจ้า ลักษณะทำผู้หญิงเป็นการกระทำทางเพศ เปิ้นบอกว่าในปี๋ ทนายก้อยบ่แน่ใจ๋ ปี๋ห้ากว่านี้แหละ ปี๋ 50 50 เท่าไหร่อะ เปิ้นแก้กฎหมายบอกว่าการกระทำตี้ผู้จายเอาสิ่งของเข้าไปในอวัยวะของผู้หญิงนะเจ้า สิ่งของตี้เอาเข้าไปในอวัยวะของผู้หญิงโดยผู้หญิงไม่เต็มใจนะเจ้า ก็ถือว่าเป็นการข่มขืนนะเจ้า แต่ในปัจจุบันนี้เดือนพฤษภาคมตี้ผ่านมานะเจ้า วันตี้ 27 พฤษภาคมตี้ผ่านมา เว็บไซต์ของสำนักงานราชกิจจานุเบกษาได้เผยแพร่ร่างพระราชบัญญัติแก้ไขเพิ่มเติมประมวลกฎหมายอาญา ฉบับตี้ 27 นะเจ้า โดยเนื้อหาเป็นการแก้ไขเกี่ยวกับความผิดทางเพศ เนื่องจากว่าส่วนสาระสำคัญเป็นการเพิ่มโทษเกี่ยวกับความผิดในเรื่องอนาจารนะเจ้า แต่มีคำระบุนิยาม นิยาม คำว่านิยามคือหมายความว่าความหมายของคำนะเจ้า นิยามมันบอกว่า กระทำชำเราหมายถึงกระทำเพื่อสนองความใคร่ของผู้กระทำโดยการใช้อวัยวะเพศของผู้กระทำล่วงล้ำนะเจ้า ล่วงล้ำในอวัยวะเพศของผู้ถูกกระทำ หรือเข้าไปในรูทวารหนักของผู้หญิง หรือผู้ฝ่ายตรงกันข้ามที่เป็นผู้ชายก็ได้นะเจ้า หรือช่องปากนะเจ้า ตรงนี้เปิ้นหื้อแก้ไขนะเจ้า ปี๋ 27 พฤษภาตี้ผ่านมา แก้ไขไว้ในมาตรา 276 นะเจ้า ทนายก้อยเอาไปเขียนลงในวารสารกลุ่มหนุ่มสาว เปิ้นแจกกั๋นวันนี้ละค่ะ วารสารกลุ่มหนุ่มสาว เปิ้นแจกกั๋นวันนี้ แล้ววันนี้วันศีลนะเจ้า ธรรมสัญจร กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ เปิ้นไปจอดตี้ไหน เปิ้นไปจอดตี้วัดพระนอนขอนตาลนะเจ้า วัดตี้มีก๋านพระราชทานเพลิงศพ อาจ๋ารย์ใหญ่ของ มช. เฮาเองนี่นะเจ้า คณะแพทย์ของ มช. เปิ้นแก้ไขในมาตรา 276 ผู้ใดข่มขืนกระทำชำเราผู้อื่นโดยขู่เข็ญด้วยประการใดๆ นะเจ้า ตั๋วเนี้ยเปิ้นแก้ใหม่ และแก้มาตรา 1 วงเล็บ 8 นะเจ้า เปิ้นแก้ลักษณะก๋านกระทำนะเจ้า แก้ในเรื่องอุปกรณ์ ก็คืออาวุธยุทโธปกรณ์ทั้งหลายนะเจ้า อาวุธยุทโธปกรณ์ทั้งหลายก็คือปืน มีด อะหยังลักษณะนั้นนะเจ้า ก็คือใช้กำลังประทุษร้ายโดยมีอาวุธนะเจ้า วรรค 2 ของ 276 วรรค 3 เป็นอาวุธปืนหรือวัตถุระเบิดนะเจ้า 276 วรรค 4 ก็เป็นก๋านกระทำความผิดตี้ทนายก้อยอู้ตะกี้ก็คือทำกับภรรยาของตนเองนะเจ้า คู่สมรสนะเจ้า และคู่สมรสนั้นบ่ประสงค์จะอยู่กิ๋นตวยในลักษณะนั้นนะเจ้า ก็คือใค่เลิกแล้ว ฉันเบื่อ ฉันก้ายเต็มแก่ ฉันอยู่กับเธอบ่ไหวแล้ว ฉัน โอ้ สะปะเอื่อม พูดง่ายๆ คือทนมาสุดๆ แล้ว อย่างประมาณนั้น เมื่อทนสุดๆ แล้ว ผู้ชายก็ยังไม่ยอมนะเจ้า ผู้หญิงก็บ่ยอม ผู้ชายก็จะ ฉันจะเอา ผู้หญิงก็ ย ฉันบ่เอา ในลักษณะนั้นนะเจ้า ถ้าในก้อยกับหูอย่าว่าไหนนะ คนมันอยู่ด้วยกั๋นสองคนมันฮับกั๋นบ่ได้แล้วนะเจ้า ตั๋วกฎหมายเปิ้นก็เลยเขียนออกมาใน 276 วรรค 4 นะเจ้า ว่าเป๋นก๋านกระทำระหว่างคู่สมรสและคู่สมรสนั้นยังจะอยู่กิ๋นตวยกั๋น ศาลจะลงโทษน้อยกว่าที่กฎหมายกำหนดไว้เพียงใดก็ได้นะเจ้า หรือจะกำหนดเงื่อนไขเพื่อคุมความประพฤติแทนก๋านลงโทษก็ได้นะเจ้า และกรณีตี้ศาลมีคำพิพากษาให้ลงโทษจำคุกและคู่สามีภรรยาคนใดบ่ประสงค์จะอยู่กิ๋นก็เอาคำสั่งศาลไปหย่าได้นะเจ้า ถ้าแหมฝ่ายบ่ยอมหย่านะเจ้า หื้อคู่สมรสนั้นแจ้งศาลฮู้ และหื้อศาลแจ้งอัยก๋านดำเนินก๋านฟ้องหย่าหื้อได้นะเจ้า ในมาตรา 277 เปิ้นบอกว่าถ้าทำกับเด็กอายุบ่เกิน 15 ปี๋นะเจ้า ในลักษณะนั้น โอ้ สะปะ อันนี้ก็ต๋ามกระบวนก๋านนะเจ้า ข้อกฎหมาย 1 วงเล็บ 8 แก้ไข สิ่งสำคัญคือแก้ไขความหมายของศัพท์ตี้เมื่อปี๋ 5 กว่าเปิ้นบอกว่าถ้าเอาหยังใส่ไปก็เป๋นข่มขืน แต่ปัจจุบันนี้เอาหยังใส่ไปบ่ใจ้ข่มขืนนะเจ้า 1 วงเล็บ 18 เปิ้นบอกว่ามันเป๋นอนาจาร แต่ว่าในลักษณะตี้เป๋นอนาจารนี้ อัตราโทษของกฎหมายตี้เป๋นอนาจารนี้ก็คือ เปิ้นบอกว่า โทษเต้าข่มขืนนะเจ้า ในลักษณะนั้น 1 วงเล็บ 18 เปิ้นยกเลิกความหมายต๋ามมาตรา 276 วรรค 2 และมาตรา 277 วรรค 2 นะเจ้า 1 วงเล็บ 18 เปิ้นกระทำชำเรา กระทำเพื่อสนองความใคร่ของผู้กระทำ โดยการใช้อวัยวะเพศของผู้กระทำล่วงล้ำทวารหนัก ล่วงล้ำอวัยวะเพศ ล่วงล้ำปากนะเจ้าของผู้อื่น แต่ความหมายที่กำหนดทำหื้อก๋านใจ๊วัตถุอื่นใดตี้กระทำกับอวัยวะเพศผู้อื่น ไม่เป๋นก๋านข่มขืนกระทำชำเราเอาอีกต่อไป แต่ถือเป๋นอนาจารที่มีโทษเทียบเท่าก๋านข่มขืนกระทำชำเราแทนนะเจ้า ต๋ามมาตรา 278 วรรค 2 และ 278 วรรค 2 และ 279 วรรค 4 นะเจ้า แม่ ทนายก้อยชอบพูดผิดเลย ขอสุมาอภัยนะเจ้า แล้วก็อันต่อมาก็คือที่เพิ่มขึ้นมาคือเพิ่มมาตรา 280/1 ที่กำหนดบทเพิ่มโทษ 1 ใน 3 กรณีที่ข่มขืนหรือกระทำอนาจารที่ได้บันทึกภาพหรือเสียงไว้ ก็คือเอาไปทำคลิปนะเจ้า แล้วก็ไปทำเสียงส่งต่อๆ กั๋น เพื่อแสวงหาประโยชน์มิชอบโดยสำหรับตนเองหรือผู้อื่น และถ้าหากส่งต่อภาพหรือเสียงนั้น ก็ต้องเพิ่มโทษนะเจ้า ทำคลิปไว้แล้วก็ส่งต่อทางอินเทอร์เน็ต ส่งต่อทางมือถือนะเจ้า ก็มีเหตุเพิ่มโทษ เพิ่มแหม สมมุติว่าในเรื่องกระทำชำเรานะเจ้า ข่มขืนโทษ 100 ปี๋ เพิ่มแหมกึ่งนึ่งก็มาเป๋น 150 ปี๋ ไอ้โทษนี้ทนายก้อยสมมุติไว้นะเจ้า บ่ได้เป๋นเถิง 100 ปี๋นะเจ้า ถ้า 100 ปี๋ก็คือถ้าจำคุก 100 ปี๋หรือประหารชีวิตเลยนะเจ้า ทนายก้อยจะพูดอยู่เรื่องนึ่ง เรื่องความผิดเกี่ยวกับทางเพศ ทุกคนบอกว่าทำไมอะ เห็นผู้หญิงกระทำกับผู้หญิง วัตถุประสงค์ของกฎหมายในทางเพศ ที่ทนายก้อยได้รับทราบจากครูบาอาจารย์ ในการกำหนดโทษจำคุกประหารชีวิต สาเหตุที่เขาไม่กำหนดให้ประหารชีวิตด้วยสาเหตุที่ว่าเขาบอกว่าถ้าผู้หญิงถูกกระทำนะเจ้า ผู้เขียนกฎหมายท่านมองในมุม ถ้าผู้หญิงนั้นถูกผู้ชายกระทำทางเพศ ไม่ว่าจะข่มหรือว่าอนาจารนะเจ้า หรือกระทำการอย่างใดก็ตามในทางเพศเนี้ย แล้วเกิด รู้ว่าโทษมีถึงประหารชีวิต ผู้หญิงคนนั้นน่ะไม่มีรอดค่ะ เขาต้องการรักษาชีวิตผู้หญิงไว้ค่ะ ด้วยสาเหตุนี้ ก็เลยเอาโทษที่ออกมา การเขียนโทษที่ออกมา ก็เลยไม่ถึงกับประหาร ก็อาจจะมีลักษณะตามความผิดหนักเบาไปตามลักษณะของการกระทำตัวนั้น นี่คือเหตุผลที่ทนายก้อยรับมาฟังจากครูบาอาจารย์ในสมัยโบราณที่ทนายก้อยนั่งเรียนอยู่นะเจ้า ในวัตถุประสงค์ของเปิ้นตรงนั้น ต่อมาเดือนพฤษภาที่แก้ไขเพิ่มโทษอนาจารคือเป็นเท่ากับข่มขืนนะเจ้า แต่ลักษณะของการกระทำที่เกยบอกว่าเป็นข่มขืนกลายเป็นอนาจารนะเจ้า แต่โทษเต้าข่มขืน เพราะโดยลักษณะของการกระทำก็คือข่มนะเจ้า ขืน เปิ้นบอกว่าลักษณะการกระทำแบบเนี้ยต้องเป็นอวัยวะเพศของผู้หญิงเข้าไปในอวัยวะเพศของผู้จายแล้ว ผู้จายเข้าไปในผู้หญิงแล้วนะเจ้า แม้เพียงนิดเดียวก็ถือว่าเป็นการข่มขืนโดยที่ผู้หญิงไม่ยินยอมนะเจ้า ในลักษณะนั้น กรณีข่มขืนกระทำชำเราต๋ามมาตรา 276 วรรค 1 หรืออนาจารที่เทียบเท่าข่มขืนต๋ามมาตรา 278 วรรค 2 ต้องเป็นการกระทำระหว่างคู่สมรส ดังนั้นข่มขืนบุคคลที่ไม่ใช่คู่สมรสจึงยอมความไม่ได้นะเจ้า ก็คือเปิ้นบอกว่าผัวเมียแต่งงานกั๋นไปแล้ว อย่างใดก็คือคนเดียวกั๋น แต่ว่าถ้าเมียบ่ยินยอม นึ่ง สภาพจิตใจ๋ สอง สภาพกาย สาม สภาพสังคมจากการทำงาน ก็ในลักษณะหลายๆ อย่าง ผู้หญิงบ่ยอม ผู้จายทำ ก็ถือว่าเป็นข่มขืนนะเจ้า ผู้หญิงก็ไปแจ้งความเอาผิดได้ เพราะสมัยก่อนนู้นก็มีผู้หญิงบ่ยอมผู้จายทำ ผู้จายก็ซ้อมจ๋นผู้จายได้ในสิ่งที่ต้องการ ก็คือเป็นผัวเมียกั๋น แต่ว่าผู้หญิงก็เจ็บช้ำน้ำใจ๋มาโดยตลอด ก็ตรงนี้มันเป็นสาเหตุที่มีการเขียนกฎหมายตัวนี้ขึ้นมา เพื่อที่ว่า อ้าว ผู้จายจะทำอะหยัง ต้องถามผู้หญิงก่อนนะเจ้า ในลักษณะนั้น ตรงนี้เปิ้นก็เลยเขียนไว้เพื่อที่หื้อผู้หญิงกลับมาเป็นผู้จายก็เกิดสมานฉันท์กั๋นได้นะเจ้า เมื่อสมานฉันท์กั๋นได้ อย่างใดก็เป็นป้อของลูก อย่างใดก็เป็นแม่ของลูก ดีกั๋น อย่างเรื่องเนี้ยเปิ้นก็หื้ออภัยกั๋น ก็คือกลายเป็นความผิดอาญายอมความได้นะเจ้า แต่ว่าในกรณีลักษณะของข่มขืน บุคคลที่ถูกกระทำนะเจ้า เป็นผู้หญิงทั่วไปตี้บ่ใจ้ภรรยา ตรงนี้เป็นความผิดอันยอมความบ่ได้นะเจ้า มีโทษหนักนะเจ้า ตรงนี้ถึงแม้จะจ่ายตังค์ก็ยังคุกนะเจ้า ในลักษณะจ่ายตังค์เยียวยาก็คุกอยู่ดีนะเจ้า ถ้าการกระทำอนาจารตามมาตรา 278 วรรค 1 ต้องบ่เกิดต่อหน้าธารกำนัลนะเจ้า ก็คือสามีต้องบ่ทำกับผู้หญิงในที่โจ่งแจ้งนะเจ้า อนาจารในที่โจ่งแจ้ง กระทำทางเพศในที่โจ่งแจ้งนะเจ้า อ๋อ ทนายก้อย เปิ้นมีหนังสือเกี่ยวกับสิทธิมนุษยชนรอบโลกประจำสัปดาห์ 29 เมษาถึง 5 พฤษภาคมที่ผ่านมา อ๋อ อันนี้ยังบ่ค่อยเกี่ยวกับชีวิตประจำวันเฮาเต้าใด เซาะหาตี้เกี่ยวกับชีวิตประจ๋ำวันเฮานะเจ้า เปิ้นจะมีกฎหมายตี้แก้ไขใหม่นะเจ้า กฎหมายไทยยังบ่รองรับเถิงสิทธิสถานะของบุคคล เปิ้นฮ้องว่าเพศทางเลือกนะเจ้า ต๋อนนี้เปิ้น ปัจจุบันนี้เปิ้นยังรับรองแต่กรอบสองเพศชายหญิงนะเจ้า สิ่งเหล่านี้สะท้อนให้เห็นการรับรองสิทธิสถานะในกฎหมาย กฎหมายเรื่องการสมรสนะเจ้า กฎหมายเรื่องการระบุเพศการสมรสชายและหญิง เพศของคนยึดโยงต๋ามทางหลักชีววิทยาต๋ามสภาพร่างกายในปัจจุบันนะเจ้า แต่สภาพจิตใจ๋ของปัจจุบันหลายท่านนะเจ้า มีความสามารถสร้างศักยภาพทางการเงินได้ แล้วก็ไปแปรเปลี่ยนศักยภาพทางกายนะเจ้า ก็เป๋นอินเตอร์เซ็กชันแหมแบบนึ่งนะเจ้า ยังมีบุคคลที่กฎหมายยังบ่รองรับสิทธิ์และสถานะของคนเหล่านี้ อัตลักษณ์ทางเพศสภาพนะเจ้า ของคนที่อาจจะบ่สอดคล้องกับเพศของจิตใจ๋ เมื่อยังบ่มีกฎหมายที่กำหนดกลไกรับรองสิทธิและสถานะที่ชัดเจน ทำให้คนเหล่านี้ต้องเผชิญหน้ากับการยอมรับของคนในสังคม และต้องแสดงตัวตนนอกระบบราชการอีกรูปแบบ กับ บ่ใจ้นอกระบบ กับระบบราชการที่ตรงกันข้ามกับสภาพกายของตัวเองนะเจ้า สภาพจิตใจของตัวเอง ก็คือเป๋นปัญหากั๋นอยู่นะเจ้า บางคนนี้มาคัดเลือกทหาร ผมยาว หน้าสวยนะเจ้า ผิวเนียน นมเด้งนะเจ้า ก้น โอ้โห ปรากฏว่าเสียงที่ออกมาตรงกันข้ามนะเจ้า ก็ต้องจับใบแดงใบดำนะเจ้า ร่างพระราชบัญญัติตั๋วนี้กำลังอยู่ใน เปิดรับฟังกั๋นอยู่นะเจ้า ร่างพระราชบัญญัติรับรองอัตลักษณ์ทางเพศสภาพ การแสดงออกทางเพศสภาพ คุณลักษณะทางเพศนะเจ้า ร่างพระราชบัญญัติรับรองอัตลักษณ์ทางเพศสภาพ บางทีก็คือตรงนี้ทนายก็เห็นตวยนะเจ้า ที่จะหื้อมีก๋านรับรองเพศสภาพต๋ามอัตลักษณ์ของตัวเองนะเจ้า เพราะว่าบางคนนี่บวชเยียะ เพศสภาพตัวเองเป๋นร่าง อัตลักษณ์ของตัวเองนี้ก็คือเป๋นผู้หญิงหมดแล้ว แต่ว่าต้องบวช เพราะว่าบิดามารดาบังคับเยียะ แต่ถ้ามีตั๋วนี้มาห้าม ก็บ่สามารถที่จะไปบังคับหื้อบวชได้ในลักษณะนั้นนะเจ้า กลไกเข้าชื่อกฎหมาย ซึ่งต้องรวบรวมรายชื่อผู้มีสิทธิ์เลือกตั้งที่อายุ 18 ขึ้นไป อย่างน้อย 10,000 คนนะเจ้า รายชื่อเพื่อเสนอร่างกฎหมายต่อ สส. โดยเปิดหื้อเข้าชื่อทางเว็บไซต์ www.gen-act นะเจ้า act นี่คือ act.org นะเจ้า www.gen-act.org นะเจ้า แล้วก็ร่างพระราชบัญญัติรับรองเพศ พ.ศ. ยังบ่ได้อันนี้เตื้อนะ เปิ้นก่ำลังหารายชื่อเข้าชื่อกั๋นอยู่ 10,000 กว่าคน ซึ่งผลักดันโดยกรมกิจการสตรีและสถาบันครอบครัว เปิดรับฟังความคิดเห็นตั้งแต่ 11 ถึง 30 กันยาผ่านมาแล้วนะเจ้า ตรงนี้เปิ้นบอกว่าหื้อลงใน law.go.th listening detail survey ID นะเจ้า เว็บ law.go.th นะเจ้า อีกอันนะเจ้า เปิ้นบอกว่าเริ่มตั้งแต่ 11 กันยาตี้ผ่านมา ก็คือร่างพระราชบัญญัติการรับรองเพศคำนำหน้านาม และการคุ้มครองบุคคลผู้มีความหลากหลายทางเพศนะเจ้า หรือวงเล็บร่างพระราชบัญญัติรับรองเพศโดย สส. พรรคก้าวไกลนะเจ้า ก็ สส. โดยเปิดรับฟังความคิดเห็นตั้งแต่ 11 กันยา 2566 นะเจ้า สามารถแสดงความคิดเห็นได้นะเจ้า ใน parliament.go.th section นะเจ้า 77 survey นะเจ้า ตรงนี้คนส่วนมากถ้ารับฟังในเรื่องกฎหมาย เข้าใจ๋และฮู้วิธีเข้าพาร์ลิเมนต์กั๋นอยู่แล้วนะเจ้า ร่างกฎหมายทั้งสามฉบับตี้ทนายก้อยยกมาเล่าหื้อฟังนี้มีหลักการทำนองเดียวกั๋น แต่รายละเอียดปลีกย่อยบางอย่างกำหนดไว้แตกต่างกั๋น ก็คือโดยสรุปเปิ้นสรุปไว้ในเพจไอลอว์นะเจ้า เว็บไซต์ของไอลอว์ ร่างพระราชบัญญัติการรับรองทางเพศผลักดันโดยกรมกิจการสตรี สถาบันครอบครัวนะเจ้า ก็คืออายุ 15 ปี๋ขึ้นไป จดทะเบียนรับรองอัตลักษณ์ทางเพศได้ อายุต่ำกว่า 15 ปี๋ต้องได้รับความยินยอมของบิดามารดา ยึดต๋ามเจตนา เจตจำนงของตั๋วน้องตี้อายุ ต้องก๋านเปลี่ยนเพศสภาพตนเอง โดยไม่ต้องใช้วิธีการทางแพทย์พิสูจน์นะเจ้า บางคนต้องใช้หลักการทางตรวจทางจิตวิทยาเสียก่อนนะเจ้า บางประเทศเปิ้นหื้อตรวจทางจิตวิทยา ตรวจเสร็จกี่เดือนนะเจ้า กี่วัน กี่เดือน กี่ปี๋ พอตรวจเสร็จปุ๊บก็มาสรุปกั๋นนะเจ้า ว่าคนนี้ควรผ่าหรือบ่ควรผ่า แล้วก็ผ่าเสร็จแล้วก็ต้องอู้กับนักจิตวิทยานะเจ้า เป๋นระบบทางวิทยาศาสตร์ในลักษณะนั้น โดยทางการแพทย์นั่นเองนะเจ้า แล้วก็นี่เป๋นก๋านเงื่อนไขตี้ว่าจะยื่นขอในอัตลักษณ์ทางเพศนะเจ้า และการระบุเพศสำหรับที่ต้องการอัตลักษณ์ทางเพศนี่คือสำหรับเด็กที่เกิดมาเป็นอินเตอร์เซ็กซ์ ก็คือห้ามผ่าตัดเลือกเพศเด็กเว้นแต่เพื่อสุขภาพนะเจ้า บางคนก็คือมีสองเพศอยู่ในตัวเองนะเจ้า มีทั้งหญิงและชายอยู่ในตัวเอง บ่สามารถจะเลือกได้นะเจ้า เปิ้นบอกว่าห้ามผ่าตัดเลือกเพศเด็กเว้นแต่เพื่อสุขภาพ แล้วก็ระบุในสูติบัตรว่าเป็นอินเตอร์เซ็กซ์ ก็คืออายุ 15 ปี๋สามารถขอระบุเพศส่วนตัวของตัวเองได้ รับรองอัตลักษณ์ทางเพศได้ ต่ำกว่า 15 ปี๋ต้องได้ความยินยอมจากป้อแม่เหียก่อนนะเจ้า แล้วคำนำหน้านามใช้ต๋ามอัตลักษณ์เพศสภาพไม่ระบุก็ได้นะเจ้า และอันต่อมาก็คืออันสุดท้ายเงื่อนไขก็คือมีสิทธิ์ลาเพื่อใช้กระบวนการทางเพศยืนยันเพศสภาพนะเจ้า คุ้มครองอวัยวะเพศที่เกิดจากการศัลยกรรมเพศแปลงเพศนะเจ้า คุ้มครองข้อมูลอัตลักษณ์ทางเพศสภาพต๋าม PDPA นะเจ้า ตรงนี้ก็ต๋ามกระบวนการนะเจ้า อ้าว เกือบอีกนิดเดียว เงื่อนไขในการรับรองอัตลักษณ์ทางเพศสภาพต๋ามพระราชบัญญัติตี้เปิ้นเสนอกั๋น ก็ครั้งหน้าทนายก้อยจะมาเล่าต่อนะเจ้า ของกรมกิจการสตรีนั้นเปิ้นบอกว่าภาคประชาชนกำลังเปิดหื้อเข้าชื่ออยู่นะเจ้า ในเรื่องพระราชบัญญัติรับรองเพศ จัดทำโดยกรมกิจการสตรีและสถาบันครอบครัว กำหนดการรับรองอัตลักษณ์ทางเพศทำนองเดียวกับคนที่มีสิทธิ์ในการรับรองอัตลักษณ์ทางเพศตามเจตจำนงตนเอง โดยไม่ใช้กระบวนการทางการแพทย์นะเจ้า บุคคลที่มีอายุ 15 นะเจ้า ในลักษณะนั้น พระราชบัญญัติรับรองเพศนะเจ้า ฉบับที่เสนอเข้าไปในนี้ต้องครบ 10,000 คนนะเจ้า แล้วก็เปิ้นบอกว่ากรณีอายุต่ำกว่า 18 บ่บรรลุนิติภาวะ ถ้าขอไม่รับรองเพศนะเจ้า จะต้องใช้เอกสารที่ระบุ คือเปิ้นกำหนดเงื่อนไขไว้หมดทุกอย่างเลย ถ้าทำโดยผิดจากเงื่อนไขที่เปิ้นกำหนดไว้ มันก็มีโทษจำคุกนะเจ้า เปิ้นเขียนว่าความผิดทางอาญา โทษจำคุกไม่เกิน 5 ปี๋ หรือปรับไม่เกิน 100,000 บาท ถ้าต้องหื้อจิตแพทย์รับรองเท็จนะเจ้า ทำเอกสารหื้อจิตแพทย์รับรองเท็จ ตั๋วเนี้ยมีโทษทางอาญาตวยนะเจ้า อ้าว ก็ว่ากั๋นไปนะเจ้า ต๋ามกระบวนการ ต๋ามใจ๋น้องๆ ตี้มีอัตลักษณ์ในทางเพศ เรื่องของความต้องการทางเพศเป๋นเรื่องส่วนตั๋วนะเจ้า ตรงนั้น เพราะฉะนั้นทนายก้อยอยากแจ้งแนะนำกับทุกท่าน เรื่องเพศเป๋นเรื่องส่วนตั๋ว รสนิยมทางเพศก็เป๋นเรื่องส่วนตั๋ว ใครนำเรื่องของผู้อื่นที่เป๋นบุคคลธรรมดามาเล่าต่อๆ ก็ถือเป๋นดูหมิ่นหมิ่นประมาท แล้วนำลงคอมพิวเตอร์ก็ผิดพระราชบัญญัติคอมพิวเตอร์ เพราะฉะนั้นไม่ว่าจะเรื่องเกี่ยวกับเพศด้านใดก็ต๋าม ยิ่งพูดยิ่งมีความผิด ยิ่งจริงยิ่งมีความผิดนะคะ ทนายก้อยขอเตือนไว้ก่อนนะคะ นี่คือสาเหตุที่ทนายก้อยบอกว่าทนายก้อยล้อลอนะเจ้า ล้อลอแปลว่าล้อเลียนกฎหมายนะเจ้า นมัสการและสวัสดีญาติธรรมทุกท่านเจ้า ปะกั๋นใหม่เสาร์หน้านะเจ้า วันตี้ 14 เดือนตุลา